여리와 강철이 용담마을 해변에서 입을 맞췄다. 이야기의 결말이 서서히 드러난다. 넌 내 전부야. 그 순간 두 사람의 눈이 마주쳤다. 바다의 포효, 팔척귀의 기운, 모든 것이 멈춘 듯했다. 강철은 여리의 얼굴을 감싸며 그녀의 입술에 입을 맞췄다. 그 키스는 단순한 사랑의 표현이 아니었다. 그것은 저주와 운명에 맞서는 그들의 맹세였다. 용담골의 바다는 핏빛 노을 아래 격앙된 짐승처럼 포효했다. 파도는 무너진 신정의 잔해를 집어삼키려는 듯 바위를 때렸고 바람은 오래전 잊힌 비명을 실어 날랐다. 바로 이곳, 이 저주받은 해변에서 법사 넙덕이 의식을 치르다 비명 속에 쓰러졌다. 그녀의 최후는 팔척귀의 기원을 봉인하려던 시도였으나 그 실패는 용담골을 영원한 저주의 땅으로 만들었다. 여리와 강철 그리고 이정 임금은 마침내 이곳에 발을 디뎠다. 그들의 목적은 하나였다. 강철이 승천하지 못하고 땅으로 떨어진 그 운명의 날, 팔척귀가 태어났다는 전설의 진실을 밝히는 것. 해변은 싸늘했다. 공기마저 날카로운 칼날처럼 피부를 스쳤다. 여리의 손목에 감긴 금박 부적은 마치 살아있는 듯 미세하게 떨렸다. 그녀는 직감했다. 이곳이 단순한 땅이 아님을? 강철, 여긴 뭔가 살아있는 것 같아. 그녀의 목소리는 떨렸지만 눈빛은 단호했다. 강철은 그녀의 손을 굳게 잡으며 말했다. 내가 너를 지킬 거야. 무슨 일이 있어도. 그의 눈에는 이무기의 불꽃이 타올랐다. 야광주가 그의 가슴 속에서 희미한 빛을 뿜으며 팔척귀의 기운과 공명했다. 이정 임금은 족보를 품에 안고 폐허가 된 신정으로 다가갔다. 그의 얼굴은 창백했지만 왕실의 업을 끊겠다는 결의로 굳어 있었다. 팔척귀는 왕실의 피를 노린다. 그 시작이 이곳에 있다. 넙덕이 실패한 의식, 그날의 진실을 찾아야 한다. 그의 목소리는 단호했으나 깊은 곳엔 두려움이 스며 있었다. 용담골은 단순한 마을이 아니었다. 이곳은 저주와 원념이 뿌리내린 살아 숨 쉬는 악의 심장이었다. 갑작스레 땅이 흔들렸다. 신정의 중심에서 검은 연기가 피어오르며 대기를 뒤덮었다. 여리는 비명을 지르며 강철의 품으로 몸을 기댔다. 연기 속에서 어렴풋한 형상이 나타났다. 넙덕의 모습이었다. 그녀의 눈은 텅 비어 있었고 입에서는 핏빛 액체가 흘렀다. 팔척, 내 아이를? 그녀의 목소리는 바람을 타고 메아리쳤다. 강철은 여리를 뒤로 물리며 외쳤다. 넌 이미 죽었다. 이곳에서 무슨 짓을 한 거지? 그러나 형상은 대답 대신 웃었다. 그 웃음은 인간의 것이 아니었다. 팔척귀였다. 바다는 더욱 거칠게 울부짖었다. 파도 사이로 금빛 자양이 반짝이며 해변을 뒤덮었다. 여리는 그 빛 속에서 무언가를 보았다. 족보에 지워진 이름, 영인대군의 얼굴, 그리고 그 옆에 서 있던 어린아이. 강철, 저 아이 나와 닮았어. 그녀의 목소리는 공포로 얼룩졌다. 강철은 그녀를 바라보며 이를 악물었다. 그게 팔척귀의 속임수야. 널 흔들려는 거라고. 하지만 그의 마음도 흔들리고 있었다. 자신이 저주의 근원일지도 모른다는 두려움이 그의 야광주를 불안하게 만들었다. 그 순간 하늘이 갈라지며 붉은 번개가 해변을 밝혔다. 신정의 잔해 속에서 오래된 제단이 드러났다. 넙덕이 의식을 치르던 바로 그 자리였다. 제단 위에는 핏자국이 선명했고 그 중심에는 부서진 경기석이 놓여 있었다. 이정 임금은 제단 앞에 무릎을 꿇었다. 이건 왕실의 죄다. 영인대군을 지운 건 단순한 배신이 아니었다. 그의 손이 족보를 떨며 펼쳤다. 그 빈칸에는 이름이 하나 적혀 있었다. 넙덕의 아이, 왕실의 피를 이은 이친 후손. 여리는 제단을 바라보며 숨을 멈췄다. 그녀의 기억 속에서 꿈이 되살아났다. 불타는 궁궐, 우는 아이, 그리고 팔척, 내 아이를 돌려줘. 라는 절규. 강철, 내가 그 아이와 연결된 거야. 그녀의 눈에서 눈물이 흘렀다. 강철은 그녀를 끌어안으며 말했다. 넌 저주가 아니야. 하지만 그 순간 제단에서 검은 기운이 폭발했다. 팔척귀의 웃음이 하늘을 갈랐다. 너희는 절대 벗어날 수 없다. 강철, 내가 떨어진 그날 내가 너의 승천을 가로챘다. 여리는 강철의 품에서 비명을 지르며 제단을 바라보았다. 그곳에는 넙덕의 형상이 다시 나타나 있었다. 그녀의 손에는 여리가 잃어버렸던 가위가 쥐어져 있었다. 이 가위로 왕실의 피를 끊으려 했지. 하지만 실패했어. 이제 너희가 그 피를 흘릴 거야. 강철은 야광주를 뽑아들었다.
그의 눈은 이무기의 불꽃으로 타올랐다. 팔척귀. 내가 누구든 넌 여리를 건드릴 수 없다. 그는 여리를 뒤로 물리며 제단으로 뛰어들었다. 그러나 제단은 마치 살아있는 듯 그의 발을 묶었다. 이정 임금은 족보를 던지며 외쳤다. 이건 내 싸움이다. 왕실의 죄는 내가 짊어지겠다. 하지만 그의 외침은 연기 속으로 묻혔다. 바다에서 거대한 파도가 솟구쳤다. 그 파도 속에서 비비의 형상이 나타났다. 그녀의 눈은 후회와 결의로 가득했다. 강철, 여리, 내가 잘못했어. 내가 팔척귀를 깨웠어. 그녀는 가위를 쥔 손을 들어 제단을 향해 던졌다. 가위는 제단의 중심에 꽂히며 빛을 뿜었다. 팔척귀의 비명이 용담골을 뒤흔들었다. 너희 모두 저주받을 것이다. 여리와 강철은 서로를 끌어안았다. 그들의 키스는 여전히 바다의 포효 속에 남아 있었다. 하지만 그들은 알았다. 이 싸움이 끝난 것이 아니라는 것을. 넙덕의 의식, 영인대군의 배신, 그리고 왕실의 피에 얽힌 저주는 이제 막 그 실체를 드러내기 시작했다. 용담골의 해변은 더 이상 고요하지 않았다. 그것은 저주와 사랑, 운명과 희생이 얽힌 전쟁터였다. 용담골의 해변은 이제 피와 눈물로 얼룩져 있었다. 검은 옷을 입은 자의 속삭임이 바람에 실려 메아리쳤다. 이제 시작이다. 팔척귀는 아직 살아있다. 그의 손에 쥐어진 족보의 마지막 페이지에는 여리의 이름이 선명히 적혀 있었다. 그녀는 단순한 희생자가 아니었다. 그녀는 저주의 열쇠, 왕실의 피에 얽힌 최후의 후손이었다. 하늘은 붉게 물들었고 바다는 분노한 짐승처럼 울부짖었다. 신정의 폐허에서 피어오른 검은 연기는 마치 팔척귀의 숨결처럼 용담골을 집어삼켰다. 강철은 여리를 품에 안고 제단 앞에 섰다. 그의 야광주는 여전히 빛났지만 그 빛은 불안하게 깜빡였다. 여리, 넌 절대 저주가 아니야. 그의 목소리는 단호했지만 깊은 두려움이 스며 있었다. 여리는 그의 눈을 바라보며 떨리는 손으로 그의 뺨을 어루만졌다. 강철, 내가 저주든 열쇠든 너와 함께라면 두렵지 않아. 그녀의 말은 사랑의 맹세이자 운명에 대한 도전이었다. 하지만 그 순간 제단에서 터져나온 검은 기운이 그들을 덮쳤다. 팔척귀의 웃음이 하늘을 갈랐다. 너희는 내 것이다. 왕실의 피는 끝나지 않아. 이정 임금은 족보를 땅에 던지며 외쳤다. 이건 내 죄다. 영인대군을 지운 건 나의 선조였다. 그의 눈에는 후회와 결의가 뒤섞여 있었다. 그는 제단으로 달려들며 부서진 경기석을 들어 올렸다. 넙덕, 내 아이를 돌려주겠다. 이 저주, 내가 끝낸다. 하지만 경기석은 그의 손에서 핏빛으로 물들며 부서졌다. 신정의 바닥이 갈라지며 붉은 빛이 솟구쳤다. 그 빛 속에서 넙덕의 형상이 나타났다. 그녀의 얼굴은 고통으로 일그러져 있었다. 내 아이는 왕실의 배신으로 죽었다. 팔척귀는 그 원념이다. 여리는 그 형상을 바라보며 무릎을 꿇었다. 그녀의 기억 속에서 꿈이 되살아났다. 불타는 궁궐, 우는 아이, 그리고 팔척, 내 아이를 돌려줘. 라는 절규? 넙덕, 내가 내 아이의 후손이라면 나를 데려가. 그녀의 외침에 신정이 흔들렸다. 강철은 그녀를 붙잡으며 소리쳤다. 안 돼, 여리. 넌 내 전부야. 하지만 여리의 손목에서 금박 부적이 불타오르며 그녀를 제단으로 끌어당겼다. 팔척귀의 기운이 그녀의 몸을 휘감았다. 내 피가 저주를 완성한다. 그 순간 비비가 나타났다. 그녀의 손에는 여리의 가위가 쥐어져 있었다. 여리, 강철, 내가 잘못했어. 내가 팔척귀를 깨웠다. 그녀는 눈물을 흘리며 가위를 제단에 꽂았다. 가위는 제단을 뚫으며 빛을 뿜었다. 팔척귀의 비명이 용담골을 뒤흔들었다. 너희 모두 저주받을 것이다. 하지만 그 비명은 점점 약해졌다. 넙덕의 형상이 여리를 바라보며 속삭였다. 내 아이, 너는 저주가 아니다. 너는 희망이다. 그녀의 형상은 빛으로 흩어졌다. 용담골의 해변은 이제 침묵에 잠겼다. 하지만 그 침묵 속에는 새로운 저주의 씨앗이 숨쉬고 있었다. 여리와 강철은 서로의 손을 잡고 바다를 바라보았다. 그들의 사랑은 저주를 이겼지만 운명은 아직 그들을 놓아주지 않았다. 하늘은 다시 잿빛으로 물들었다. 그리고 어디선가 아주 희미하게 팔척귀의 속삭임이 들려왔다. 내가 돌아올 것이다.